거기지. 현이가 산불 감시탑 한번 올라가 보겠답니다. 두 번째 칸. 아니지. 그래 올라간다고? 그쪽으로 올라간다고? 너무 센데? 여기로 올라가 버린다고? 여기는 풍이랑 나만 올라가는 데인데. 제발. 살려고. 계속 직진. 나이스. 계속 직진. 오야. 그리고 샤. 나이스. 오빠는 글렀어. 계속 올라가. 어쨌든 따라갈게. 야, 잘한다. 편집도 안 할 건데 왜 이렇게 자꾸 찌개 샀지? 머리 조심. 옳지. 그 위에서 쉬어. 야, 대단하다. 나는 완전 안 되네. 제거돼 있는 건데 왜 그러지? 안 나니까.